그러니까 그 전까지는 학교 다니고 뭘 배웠는지 모를 정도로 아주 존재가 많은 사람이었어요. 굉장히 공부 잘하게 생겼잖아요. 근데 그런 사람이었습니다. 근데 23살에 아버님이 돌아가시지 않았으면 아마 제가 그런 삶을 살았을까 하는 생각이 들 정도로 또 어떤 계기가 저를 이렇게 완전히 다른 사람으로 살게 됐거든요. 그래서 23살에 아버지가 돌아가시면서 어머니가 폐혈증을 사면서 돌아가셨습니다. 그래서 목재 소집 딸로 태어나서 잘 살았는데 30만 원 놔두고 돌아가시면서 언니 오빠가 있었는데 뭔가 열심히 하는데 잘 안 되는 사람이잖아요. 그때부터 제가 완전히 다른 사람이 돼요. 완전히 다른 사람 돼서 2평짜리 그 스키복 팔고 이런 거 있죠. 영평 스키장하고 가까우니까. 그 2평짜리 옷가게로 시작을 해서 26살에 500만 원을 갖고 서울 옵니다. 와서 제가 약간 부르주아적 기질이 있어서 그 기아 생활을 해요. 돈이 없어도 제일 좋은 데 가야 돼. 그래서 서울에 와서 제일 좋은 데 어디냐 하니까 명동. 명동에서 제일 비싼 데 어디냐 하니까 사부호텔 1층. 그 당시에는 이 쇼핑 에리아가 압구정동도 없었고 어디도 없었어요. 명동만 있었어요. 돈 있는 사람들이 거기 가서 사고 그 당시만 해도 수입이 자유화되지 않았고 여행도 자유화되지 않았어요. 해외여행이. 그리고 또 뭐가 있었냐면은 해외 브랜드가 들어오지 않으니까 우리나라 브랜드밖에 없었죠. 그래서 물건이 없으니 명동에만 가면 우리나라 브랜드가 있던 시대, 콤보 이런 것들이. 거기에 500만 원 갖고서 어떻게 가게를 얻겠어요. 근데 그때는 DI를 배우지도 않았는데 그 DI 정신을 발휘해서 집주인을 찾아가서 권리금 포함해서 7천만 원짜리 가게를 한 달에 돌려서 얻습니다. 그래서 제가 거기 가서 이제 한 1년 만에 그 가게를 사요. 제가 해준 취급한 거는 그 당시에 우리나라는 미국에서 이제 캘빈 클라인, 로나 캐런, 갭 같은 것을 한국에 의외로 주문자 상표 부착 방식을 해갖고 한국에다 오더하고 일본 브랜드가 한국 가서 오더를 하는 시절이에요. 그러니까 우리는 이제 생산만 해갖고 수출해 준 거죠. 그러니까 그 우리가 일명 보세라고 하는 거 그런 것들이 많이 흘러나왔어요. 그래갖고 제가 보세 장사를 거기서 합니다. 그래서 제가 그 한 3일 동안에 손님이 하나도 없었어요. 근데 제가 월세가 그중 원래 70인데 140을 주더라고요. 왜냐하면은 보증금이 없었잖아요. 돈이 없으니까. 그래서 제가 주인한테 배를 준다고 했고 그게 언제냐면 86년도예요. 27살에 왔나? 근데 이제 청문회가 막 열렸어요. 전두환 정권 때인지. 그래갖고 체류탄을 막 쏘고 명동에서 맨날 데모를 하는 거야. 그러니까 장사들이 안 돼. 임대료를 못 내. 그러니까 이 주인이 왜 좋겠어요? 어차피 그렇게 장사가 안 되는 거 내가 월세 배를 준다는 거 한번 해봐 이렇게 된 거예요. 그래서 그걸 했는데 3일 동안 손님이 하나도 안 왔어요. 왜? 내 옆집에는 지금은 이제 그 정식으로 구찌코리아나 르비통 코리아가 들어와있지만 그 당시만 해도 없었으니까 홍콩 같은 데 가갖고 리바이스 이런 걸 갖다가 팔던 시절이에요. 덕다리. 그래서 그 옆가게가 여자로 한 100만 원 이상 되는 거예요. 또 이쪽은 남자로 100만 되는 곳에 내가 주변에 딱 있는 거야. 그러니까 사람들이 생각이 이거 굉장히 비쌀 거다가 안 들어오는 거야. 그래갖고 제가 3일 후에 문 밖으로 갑니다. 아니야 내 스타일대로 하겠어 해갖고 옷을 다 빼갖고 행가를 창고식으로 걸어요. 작은 가게를. 그리고 그 차우스라고 미국 브랜드가 있어요. 그 장안평에 있는 가서 공장에 놨더니 실크 브라우스가 빨간 옷을 1,000원보다 짝 있는 거예요. 그래서 그걸 1,500원에 샀어요. 그때만 해도 1,500원이 싼 건 아니었어요. 그래서 그걸 3,000장을 써서 윈도에 싹 쏟았고요. 쏟아서 문방구에서 산 거 오늘의 서비스 5,000원. 그때부터 이 스탠드 언니의 역사가 시작됩니다. 그 손님이 단 한 명이 없던 손님이 줄을 세웁니다. 옷을 입힐 수가 없어. 그러니까 이렇게 생각하면 돼. 그 이후부터 1년 동안 명동에 있는 소매치기가 다 썼다고 생각하면 돼. 우리 가게에 손님이 이렇게 샤워 커튼하고 입고 있으면 어떤 사람이 앞에 나왔잖아요. 그 전 사람 나오면은 아마 그 돈 있는 사람이 올 때니까 돈이 아마 이렇게 100만 원씩 들어있었나 봐요. 현금이. 그때는 신용카드 시절이 아니었어요. 그러니까 탁 나오니까 그 가방에 있었나 봐. 그러니까 자기 돈 생각나서 딱 열으니까 돈이 없으니까 내 돈 하니까 갑자기 그 다음 사람들한테 이 샤워 커튼 밑으로 돈이 싹 흘러나오는 거야. 소매치기 갖고 들어간 거야. 그럴 정도로
다 돼갖고 소매치기들이 이제 오는 거예요. 네, 그래서 제가 이제 그 보세를 계기로 지금은 우리가 이제 우리나라가 패션의 어떤 수준이 트렌드 수준이 굉장히 앞서 있어요. 그리고 어떻게 보면 인테리어 브랜드가 한국에 아시아를 런칭할 때 한국에 먼저 테스트 마켓이에요. 그 정도 우리가 레벨이 올라갔는데 그 당시만 해도 한 6, 7년 이상이 늦었어요. 그래서 제가 그 이후에 제가 무역을 하게 됐는데 패션에 관련된 걸 수입을 합니다. 그러면 제가 이제 그런 거를 전공도 안 하고 회사도 안 다녔는데 어떻게 할까요? 근데 이 보세 옷을 했던 그런 경험이 이미 눈으로 제가 공부가 됐잖아요. 칼라라든가 이 원단을 보는 눈이. 그래서 제가 땡큐 한마디만 알고 외국을 갔는데 그 이유는 중국 시장이 그때 처음 열리기 시작했어요. 그래서 세계의 공장이 된 시작점이 그때예요. 그러니까 어떻게 되겠어요? 바이어가 전부 중국 공장으로 갑니다. 근데 그때는 금융 인프라가 제대로 돼 있지 않아갖고 홍콩에 전 세계 홍콩이나 싱가포르는 금융의 나라잖아요. 그래서 브랜치 오피스를 거기다 두고 이제 동거래는 그쪽으로 하고 그 백투백 MC라고 그러는데 그걸 열고 다이렉트로 물건을 싣고 그래서 상강무역을 하는 그 시대였어요. 그래서 저는 한국에 있는 바이어가 다 떠나서 장사할 게 없잖아요. 그래서 저는 바이어를 찾으러 홍콩을 가요. 이 물건을 찾으러. 그래서 거기 가면 구룡이라고 거기에 이제 그런 한국으로 말하면 이태원 같은 데가 있거든요. 거기를 이제 찾아왔는데 정말로 제가 학교 다닐 때 공부를 안 해갖고 이 영어 단어는 아는 게 없어요. 진짜 땡큐만 하고 가는 거예요. 근데 갔더니 물건이 없는 거예요. 그냥 이미 중국 애들이 싹 쓸어가는 거예요. 중국은 세계 상인을 할 정도로 굉장히 장사를 잘하는 사람이 없어요. 내 차례가 오질 않아. 그런데 우연히 제가 거기를 가보니까 처음으로 영화에서 봤던 것처럼 뭐가 반짝반짝하고 뭐 세상에 살다가 처음 본 물건이 쫙 그냥 뭐 집집마다 있는 거예요. 그때 제가 거기 가서 상점에 가서 물건을 사서 팔기만 해도 한국에서 배 이상을 주고 팔던 시절이에요. 일명 그게 보따리 상이에요. 보따리 장사의 시장인데 지금으로 말하면 이제 소음무역이라고 그러죠. 우리나라의 지금 주아니 베르사체라든가 지금 MCM이라든가 이 미소니 하는 그런 사람들이 지금 이제 이태리로부터 이스쿠르시로 독점권을 받아서 한국에 런칭을 했는데 그 아줌마들이 그 당시에 보따리 장사 출신 아줌마들이에요. 영동에서. 근데 역사적으로는 그래요. 거기에 제가 조금 젊은 사람이 나타난 거죠. 나타나서 제가 그걸 계기로 이제 그 홍콩을 거쳐서 이제 그 당시에는 이 마켓 자체가 한국이 작았기 때문에 이렇게 지금은 루비통 코리아, 구찌코리아에서 나라별로 이들 딱 주는데 마켓이 작으면 어떻게 되겠어요? 아시아 총괄을 싱가포르에서 주든가 홍콩에서 줄 수 있어. 그럼 나는 그 물건을 그 유명 브랜드의 재고를 살려면은 싱가포르나 홍콩을 가야 됐어요. 그래갖고 처음에는 소매 가게에서 사던 물건을 제가 그런 회사를 찾아갑니다. 찾아가서 제가 이제 그 물건을 이제 좀 큰 볼륨으로 사오기 시작해요. 사서 여러분이 아시는 압구정 현대백화점. 거기가 그때 압구정 현대 아파트는 잘 사는 사람들이 살았어요. 그리고 저쪽 강북에는 평창도. 그래서 저는 이제 압구정 한양을 살았기 때문에 이제 현대백화점 타켓으로 갖다 팔니까 찢어진 것도 다 팔려. 왜 그러냐? 수요와 공급이 맞지 않은 거야. 돈은 있어. 물건이 없는 거예요. 북한하고 똑같은 거야. 없는 거야. 그러니까 팔리는 거예요. 그렇게 해서 이제 하다 보니까 제가 이제 알게 된 거죠. 싱가포르를 다니면서 이 물건이 저기 멀리 있는 유럽에서 온다는 걸 알게 된 거예요. 이제 왜냐면 오늘 시간이 별로 없기 때문에 그걸 풀지를 못하니까 막 뛰어서 할게요. 그래서 제가 지금 바로 이태리를 가서 지금까지 그게 이제 30대 초반에서 제가 66살입니다. 지금까지 제가 이태리 무역을 하고 있고 처음 시작은 이제 어떤 그런 유명 브랜드를 컨테이너로 실어와서 전국에다 뿌리는 일을 했었고요. 근데 이태리 내 파트너가 원단 에이전트였어요. 이태리 구조는 다이렉트로 공장 가서 거래를 못합니다. 각 에이전트가 나는 이 공장, 이 공장, 이 공장을 독점을 맺어서 각 나라별로 자기가 파는 구조예요. 그래서 그 내 파트너가 원단 에이전트였기 때문에 나중에 제가 원단을 합니다. 그래서 원단을 해서 국내 내셔널 여러분들 톰보이라든가 마루, 뱅뱅 굉장히 많은 물량을 컨테이너로 제가 납품을 했고요. 그걸 하다 보니 굉장히 문제가 생겨요. 왜냐면 잘못되면 컨테이너처럼 문제가 되잖아요.
그래서 제가 발견한 게 머플러를 발견합니다. 근데 거의 원단을 수입하던 무역하는 사장님들은 남자였어요. 그래서 이 사람들이 머플러가 좋은 줄 몰라. 근데 저는 여자였기 때문에 그게 보여든 거야. 그래서 옷보다도 리스크가 없고 원단보다도 리스크가 없는 머플러도 30년 동안 아마 여러분이 브랜드에 가서 산 머플러를 내가 다 공급한 거라고 보시면 돼요. 이분이 미스터 콜롬빈이라고 그 당시에 땡큐 한마디만 알고 이태리에 가서 저랑 수십 년 동안 거래를 하는 적이고요. 이 사진은 여러분이 역사책에서 본 것처럼 그 아로나 강이라고 피렌체, 플로렌스, 르네상스 발상지 거기 그 강 옆에서 전 세계에서 큰 바이어를 이제 자기네가 그 운송회사가 초대를 해서 파티를 열어줘요. 1년에 한 번씩 가수. 그때 제가 초대를 받은 거예요. 그리고 요거는 루비통이나 샤넬 같은 스카프, 실크를 갖다가 염색해서 브랜드에 공급하는 오모라는 점, 밀라노 옆에 그 회사에 있는 직원입니다. 그래서 그렇게 이제 말도 안 되는 그런 과정을 거쳐서 2평짜리 가게에서 그렇게 짧은 시간에 이태리 가서 난리 붓을 폈는데 그 당시에는 이제 이렇게 여자가 나가서 비즈니스하는, 특히 해외 비즈니스 하는 사람이 없었기 때문에 이렇게 매스컴에 SBS도 출연되고 주식회사 유러피안 대표 한국영 씨다. 그러니까 무역센터에 이런 프로모션 업체들 가운데 삼성도 무역센터에 위치한 주식회사 유러피안 34층의 전망 좋은 곳에 위치한 유러피안이 눈에 띄는 이유는 무엇일까? 그것은 지난 15년간 이태리를 비롯 유럽 시장과 거래하면서 쌓은 수입 원단 전문 업체로서의 노하우가 축적되어 있기 때문이다. 이 컴퓨터 보세요. 지난 94년부터 토탈 패션 전문 프로모션 업체로 자리 잡기 시작해 작년 한해 연간 매출액 30억 원을 달성한 유러피안. 총 7명의 직원이 성차별, 학력 차별 없이 자유롭게 자신의 역량을 발휘하는 것. 이곳을 이끄는 한 젊은 여사장이 있다. 항상 자신의 삶의 조건은 자신이 만드는 것이라는 마음가짐으로 일하는 사람. 바로 사업을 천직으로 여기는 한석영 사장. 그래서 여기 보시면 이제 이 서류가 쌓여져 있잖아요. 처음에는 제가 영어를 모를 때는 얘네가 너무나 잘 쓰는 줄 알았어. 근데 이게 너무 답답하니까 제가 읽을 줄 알아야 되잖아. 그래서 간절하니까 읽히더라고. 읽는 거니까 얘네가 소설을 쓴 거야. 연애편지 쓰듯이. 비즈니스 레터는 그렇게 쓰면 안 되는데. 아, 어이가 없더라고. 그래, 그다음부터 악차까지 제가 이제 이 서류를 다 이제 이메일 이제 그 당시에는 이제 팩스도 많이 하니까. 그래서 이제 오면은 이제 한국 오면은 결제가 밀려 있는 거야. 이태리를 2달에 한 번씩 이렇게 가니까 산더미 같이 밀려 있는 걸 다 이제 결제를 하는 거예요. 그래서 이런 데도 이렇게 이제 나오고. 그러다가 이제 제가 IMF가 1997년에 11월에 터졌습니다. 그때 우리나라 수입 업체가 거의 대기업, 중소기업 할 것 없이 다 거의 부도 직전에 났다고 봅니다. 왜냐면은 그때는 이태리가 유로가 아니고 리라였어요. 리라는 내가 대구에서 물건을 사는 것보다 이태리에서 사오는 게 훨씬 좋은 퀄리티를 싸게 공급할 수 있는 그런 정도의 돈의 가치가 낮았었어요. 근데 그 유로화가 되면서 30%가 업이 됐거든요. 근데 이 당시가 왜 제가 이제 수입 업체가 문제가 되냐면 특히 패션 업체는 저희가 수십 컨테이너가 들어오잖아요. 근데 그게 10월부터 물건이 납품이 되는 거예요. 가을, 겨울 물건이. 근데 11월에 터졌는데 그때 우리가 은행에 와서 결제를 해서 내고를 한다 그러거든요. 결제를 하는데 은행 가는 동안에 500만 원씩 올라가. 한윤이. 그럼 내가 물건값이 5억이면 5억이 한차 손이 생긴 거예요. 그래서 명함 이만큼 내는 걸 쓰레기통에 다 버릴 정도로. 그럴 정도로 다 부도가 났고요. 여러분이 아시는 삼성물산을 비롯해서 큰 회사도 가면은 그 명예퇴직을 시켜갖고 텅텅 비었어요. 국가가 부도가 난 거예요. 근데 이게 뭐 강릉에서 제가 이렇게 얼마나 고생을 해서 여기까지 왔는데 그냥 있을 수는 없는 거잖아요. 근데 항상 위기가 기회라는 거를. 그래서 제가 그때 이태리 라이센스를 받아갖고 우리나라는 3구하고 4호 2개밖에 없었어요. 홈쇼핑이. 지금은 물건이 다 들어가야 틀어줍니다. 방송 사고가 나니까. 이 당시만 해도 초창기여갖고 샘플만 가져가면 틀어줘요. 근데 더구나 이태리 브랜드라니까 이제 미소니 브랜드 이런 거였거든요. 그 라이센스니까 서로 가져가려고 그러는 거야. 그래서 내가 스웨트하고 티셔츠만 했는데 하나씩 줬어. 402억씩 팔았어.
그러니까 어떻게 되겠어? 막 나보고 이거는 내가 갑이야. 그래갖고 저 집에 있는 거 나한테 다 갖고 오라. 이쪽에서 얘 걸 다 갖고 오라. 막 남의 걸 계속 보는 거야. 모니터링 하는 거야. 이 역시 팔리는 거 보는 거야. 그래서 이렇게 역경을 극복한 사람이라고 환경 비즈니스에 납니다. 그리고 제가 이제 이 장사를 계속 하면서 어느 날 G마켓이라는 거 아시죠? 네. G마켓 사장이 최채함이라고 제 친구였어요. 근데 하루는 연락이 와. 자기네가 인터파크가 인수됐거든요. 인터파크에서 주차하는 강의가 있대요. 저보고 무슨 강의를 가보래. 뭔지 모르고 갔어. 갔더니 대학생이 쫙 앉아있는 거야. 그게 무슨 강의냐. 앞으로의 세상은 이렇게 오프라인에서 타지 않고 온라인으로 티켓 발로 다 한다는 거야. 그래서 무슨 이거 시jar도 안 먹히는 얘기를 하냐. 뭔 얘기야. 무슨 온라인으로 뭘 팔아. 너무 이상한 거야. 그 당시에. 근데 그 강의를 쭉 듣다가 그래? 세상이 바뀌어? 그러니까 우리가 지금 메타버스가 와, 뭐 챗GPT가 이거하고 똑같은 거예요. 그래서 믿을 수는 없지만 저는 이제 촉이 있으니까 오는구나. 그러면 나도 온라인으로 해서 물건을 팔아야겠다. 그래서 생각을 해보니까 한국 마켓 자체가 굉장히 작잖아요. 그래서 저는 그 전에 일본에서 원단을 수입을 했었기 때문에 이때는 제가 결혼을 했었기 때문에 결혼하기 전이다. 해서 이제 그쪽에 이제 일본에서 유학 온 사람을 옆에 안 시켜놓고 제로 베이스에서 제가 일본 바이어를 도매를 내려고. 그러니까 외국에 있는 액세서리, 뭐 티파니라든가 유명 브랜드 액세서리를 일본은 그 빠친코에서 캠프를 하면은 명품 백이나 이런 걸 주거든요. 그래서 그렇게도 하고 우리보다 먼저 이커머스가 발달했어요. 그래서 야오재팬이라든가 라쿠텐이나 이런 데를 제가 이제 그걸 판매업자들 공급을 하려고 키워드를 씁니다. 쳐서 하루에 한 1000개, 2000개를 보내는 거예요. 그래서 근데 이제 여기서 일본에서 오신 분들 계시지만 그 당시만 해도 제가 김치를 그 사람들이 못 먹었어요. 그리고 한국 가면은 신용도 없고 퀄리티도 안 좋다는 인식이 있던 시절이에요. 그럼 내가 한국에 있는 유러피안이라는 회사야. 이런 거 내가 이태리 걸 팔 거야. 누가 살 거야? 하나도 안 사요. 그래서 제가 머리를 썼죠. 왜? 그전 내가 이태리 장사를 하면서 이 사람들이 한국에 대한 인식이 어떻다는 걸 알고 있었기 때문에. 그럼 어떻게 했냐면 럭셔리 재팬이라고 딱 이름을 짓고 오사카에 사무실 하나 줍니다. 그러니까 온라인이기 때문에 굳이 내가 노출될 필요가 없는 거야. 그러니까 하고 나는 함서병이라면 빠지고 일본 이름 하나 딱 찍고 그걸로 이메일을 보내요. 그럼 어떻게 되겠어요? 1차 방문은 통과하는 거야. 한국애가 아니야. 이거는 일본 오사카에 있는 회사야. 그러면 딱 그게 없어지는 거야. 그래갖고 1000군데를 보니까 얘는 의심 많았고 처음에 하나씩 와. 근데 한국 사람 같은 그 오더를 안 받을 거야. 근데 저는 그 애들 성향을 알으니까 하나를 받는 거야. 그게 나중에 한 사람이 1억이 되고 2억이 돼서 제가 그걸 다 사갖고 청담동에 빌딩을, 꼬마 빌딩을 사는 계기가 됐거든요. 돈이 그냥 막 1억, 2억씩 갖고 왔다고요. 갖고 오다 보니까 돈이 너무 많이 생기니까 그때 결혼해서 애를 낳았는데 장사꾼집 애보다는 도서관집 아들을 키우고 싶어요. 그래서 이제 책을 많이 읽혔거든요. 그래서 제가 여기다가 그 벌은 돈 일부를 도서관을 차립니다. 영어 도서관. 학원을 보내기 싫어가지고. 그래서 돌아다니는데 여기를 이제 도서관을 차리고 보니까 아니 뭐 전도 아닌 며느리 뭐 이런 시내라 이런 돈 많은 데들 오는 거야. 보다 돈 많은 데서 이게 뭐 책이잖아 아니고 완전히. 그래서 생각을 한 게 제가 강릉에 어린데 도서관이 공중 화장실 2층에 있었는데 지금은 상상하고 싶지 않을 정도로 시커멓고 막 무섭고 이런 기억이 있는 거예요. 근데 어떻게 책을 좋아하겠어 커서. 그 생각이 딱 나는 거야. 그래서 제가 경기도 일원에 좀 이렇게 가난한 동네에 있는 그런데 어린이집, 국립 어린이집에 제가 공문을 보냅니다. 필드 트립을 일로 와라. 도시락을 싸갖고. 그래갖고 아이들이 한 달에 한 번씩 30명씩 다 어린이집에서 필드 트립 오겠어요. 제가 왜 그랬냐. 우리 아들은 태어나니 함석영이 아들이지만 제 어릴 때 기억에는 가난한 집 애들도 책을 좋아하는 애를 키우면 얘는 뭘 해도 될 수 있다고 생각하기 때문이에요. 근데 그 기억은 엄마가 책을 읽으래서 읽는 게 아니거든요. 도서관은 너무나 아름다운 데야. 너무나 예쁜 데야. 이 기억만 갖고도 이 아이는 책을 좋아하는 애로 될 수 있다고 생각해요. 그래서 제가 이렇게 예쁘게 만들고
밖에는 키위나무, 포도나무를 마당에다 다 심고 난리 무슨 핀 거예요. 그래서 이제 이렇게 해서 조선일보에 딱 연락을 했죠. 모든 거. 예, 도서관 내 돈 채렸으니 취재와. 이랬더니 취재가 나왔어요. 그래갖고 조선일보에서 한 면이 다 났어요. 한 면이. 그래서 신세계 회장님이 그 도서관을 보시고 이명 회장님이 비서를 보내셨어요. 우리 전 신세계에 다 들어와라. 상공사관 엄마들을 잡기 위해서 그때 영어 도서관이 유행이 없기 때문에 도서관을 들어와서 노하고 제가 이제 캐나다로 갔거든요. 아기를 데리고. 그래서 이 집이에요. 이 집에서 이제 그리고 여기다가 제가 이제 케파 제 앞이 옆집이기 때문에 SM이나 큐브나 그런 그 옆집이기 때문에 제가 여기다가 이제 게스트하우스 에어비앤비도 하고 또 최근에는 제가 무역을 계속 하면서도 항상 연쇄 창업을 하기 때문에 강릉의 바닷가, 송정 바닷가에다가 통나무집을 지어놓고 이렇게 이게 왜 이걸 보여주냐면은 창업하기 너무 쉬운 세상에 살고 있다는 거예요. 옛날에는 장사꾼집 아들 사업가 부모 밑에서만 창업을 할 수 있어. 지금은 디지털 세상에서는 블로그나 인스타 하나면 누구나 창업이 되는 거예요. 그걸 내가 보여주고 그러니까 한 달 만에 뚝딱 해서 박아져갖고 한 달 만에 돈 다 뺐어. 하루에 50만 원 한 칸. 그 뭘로 본 거예요? 블로그 딱 만들어서 딱 올리고 인스타에다가 송정스테 해놓고 인스타 광고 딱 올리면 끝나는 거야. 이런 세상에 우리가 살고 있는 거야. 그래서 이렇게 했고요. 이거는 이제 제가 이제 그 우리가 아날로그 세대잖아요. 제가 아날로그 세대인데 디지털 시대가 되면서 옛날에는 무역센터에 1,000만 원씩 그 월세를 주고 직원을 7, 8명을 줘야 되고 이메일 쓰는 애, 영업하는 애 다 했었잖아요. 근데 지금 창업하기 너무 좋은 세상에 살고 있는 거예요. 앱 하나가 직원 하나의 역할을 하는 거예요. 그래서 제가 이렇게 스마트 워크라는 내 폰 하나로 그 앱 하나가 직원이 돼서 에버노트, 노션 모든 걸로 이걸 다 합니다. 무역, 이메일까지 다. 영어가 안 돼, 팝하고가 있잖아요. 다 되는 거예요. 그래서 이태리를 가서 이 회사는 유명 명품 브랜드의 머플러를 납품하는 공장이에요. 여기를 가서 40피트 한 컨테이너를 제가 지금 고르고 있는 거예요. 이제 제가 그냥 구경만 하고 이태리를 옆에 세우는 거 쫙 해서 예스하면 동그라미 노 하면 그 한 박스가 이제 40피트 한 컨테이너를 하루 만에 다 삽니다. 우리 아들 옆에 세워놓고. 이 시대에 살고 있는 거예요, 지금 우리가. 그래갖고 이렇게 청담동에 차가 들어오지 못할 정도로 큰 차가 왔어요. 그래서 이제 이태리의 파트너고 그래갖고 제가 사오는 거 우리 아들을 이제 그 아이가 이제 대표님도 알지만 서울국제학교라고 SIS가 굉장히 좋은 학교를 다녔는데 지금 세상에 뭐로 돈 쓰고 학교 다니냐 해가 고등학교 학교를 때려치겠어. 때려쳐라. 근데 시간이 없다. 그 돈 갖고 그냥 나랑 전 세계 전시회나 다니자. 그래갖고 그 돈으로 그렇게 쓰고 사는 거지. 너가 자전거를 지금 타는 걸 학교에서 배우고 있는데 네가 학교를 대학 졸업하고 나면 이 세상에 자전거가 다 없어졌어. 근데 네가 거기서 4년, 6년을 왜 거기서 시간을 죽이고 있냐. 그래서 딱 그만두고 나와서 아이를 데리고 여기 이제 갔던 거예요. 그래서 아이를 옆에 세워놓고 이 물건이 사는 것부터 이게 파리로 넘어서 파리에 딱 가니까 그 아크네 스튜디오 브랜드가 얼마에 팔고 있는지 내가 산 금액의 10배 팔고 있고 한국에 딱 와서 이걸 어떻게 파는 건지 전단지를 어떻게 돌리고 어떻게 하는 걸 다 가르쳐요. 직접 판매까지. 그래서 이 디지털 세상에는 이게 가능하고 제가 이제 B2B만 하는 거를 B2C로 충분히 할 수 있다. 잘 지내셨나요? 혼자서 인스타 라이브와 내 쇼핑 라이브를 켰습니다. 하나는 인스타 라이브고 하나는 네이버 쇼핑 라이브를 켰습니다. 처음 시도하는 거라서 좀 걱정은 되지만 그래서 한번 해보겠습니다. 그냥 하는 거야 그냥. 자, 해피님 반갑습니다. 그래서 이렇게 팔았고요. 그래서 제가 놀라운 사실은 뭐냐면 15분만 멘스터 보세요. 그 뭐냐면은 B2B로 파는 거는 양으로 많이 팔았지만 그 마진이라는 게 적잖아요. 근데 내가 B2C로 그 마진만큼을 벌 수 있는 세상이 된 거야. 핸드폰 하나로. 인스타 하나만 있어요. 그래서 그거를 해보였는데 집에서 하루 종일 놀다가 야 돈 좀 벌어볼까? 야 켜! 이러면 딱 이제 키고서 그때부터 하는데 여기도 다 우리 저기 손님이에요. 그래갖고
지금부터 그냥 하는 거였어. 잘 모르면 야 이거 오늘 잘 안 된다. 가격 이상하고 야 오늘 그냥 놀자 뭐 이러면서 그냥 하는 거야. 그래갖고 한 달 동안 7,000원 파는 거예요. 이런 세상에 살고 있는 거야. 그래서 그런 걸 제가 상공사공 젊은 이런 아가들이 무서워하고 두려워하기 때문에 나도 하고 이렇게 캔저닝 하면 너네도 할 수 있다는 걸 보여줬는데 그때부터 다 이렇게 들더라고. 제가 하니까. 그래갖고 제가 그때까지가 인스타 지금은 15만인데 제가 그 캔디스쿨이라고 인스타 이혼 나방에 초대가 돼서 2주에 한 번씩 2시간씩 물어보고 답하는 형식으로 비즈니스에 대해서 얘기를 했는데 거기 들었던 사람 중에 한 명이에요. 근데 이제 그때 그 찐팬이 이제 생긴 게 12,000명의 인스타 팔로워가 생겼던 거예요. 근데 제가 그때 번아웃이 왔어. 어떤 번아웃이 왔냐면 저는 사업에 관계되는 사람을 만나고 살았잖아요. 근데 갑자기 인스타를 하면서 또 그 캔디스쿨을 하면서 살면서 나랑 관계없는 사람이 물밀듯이 몰려오는 거야. 물밀듯이. 그래서 제가 죄송해요. 죄송해야 돼. 그래갖고 이거를 인스타를 쳐다도 보기 싫고 막 갑자기 사람도 무섭고 막 이래 올릴 수가 없는 거예요. 이게 거의 1년을 간 거예요. 그렇게 하다가 어느 날 작년 11월 초에 우리 아들이 홈스쿨링 하니까 제가 밥상머리 교육을 시켜야 되잖아요. 이러면 이래야 돼, 사업하려면 이래야 되고 하는데 하루에 한 2-3시간 얘기를 합니다. 하여튼 어느 날 작년 11월 1일날 딱 걸렸어. 딱 보니까 밑에서 뭐 꼼지락 보니까 녹음을 하고 있는 거야. 녹음을 내가 하는 거야. 너무 오해가 3년째 밥상머리 교육을 녹음을 했다는 거야. 내가 그래서 어이가 없어갖고 내가 여기 물어보면 되지 왜 그럴까. 엄마가 나이가 좀 많잖아. 지가 보험을 들라 한 거야. 언제 어떻게 될지 어이가 없더라고. 그래갖고 그래서 그때 생각을 한 거죠. 친아들이 사실 아버지도 아니고 엄마 말을 녹음하기 쉽지 않잖아요. 그러면 나름 엄마 말에 쓸모가 있다라고 생각을 한 거예요. 제 생각에는. 그때 생각한 거는 제가 아들이 하나인데 마흔둘에 결혼해서 43살에 낳으니까 지금 24살이에요. 근데 어쨌든 나는 이렇게 어려운 환경에서 여기까지 왔지만 우리 아는 태어난이 함석영의 아들이고 캔디 아들이잖아요. 그러면 이미 얘는 가질 걸 다 갖고 태어난 거라고 나는 생각을 해. 그러니까 이 생각을 한 거죠, 아들하고. 그러면 왜 이 좋은 얘기를 너만 들어야 되냐. 누군가는 너 같은 아이가 이 얘기가 필요한 사람이 있을 거다. 그래서 11월 3일날 너 죄졌으니까 너 이제 나랑 같이 해야 돼. 그래서 너가 나한테 엄마 어쩌고저쩌고 물어보면 제가 대답하는 형식으로 인스타 릴스를 올립니다. 올리는데 자고 났는데 인스타 고장난 줄 알았잖아요. 갑자기 팔로워가 1,000명 되고 저장이 조회가 말도 안 되게 하여튼 이런 일이 사건이 생긴 거예요. 그래서 제가 막 불렀어요. 아들 백화라다 인스타 고장 났다고. 난리가 났는데 그 다음날 1,000명, 3,000명 하루에 10,000명씩 올라가더니 한 달에 10만 팔로워가 딱 되는 거예요. 그러더니 12월 말에 15만 팔로워가 된 거예요. 그래서 너무 놀라요. 지금은 집 밖에 못 나갈 정도로 다 알아. 쓰레기 버리도 못 가요. 다 알아요. 그런 어떤 일이 생긴 거죠. 그래서 15만이었고요. 그래서 이렇게 13,000원을 시작을 한 거예요. 근데 제가 왜 사람들이 나를 정말 길거리 걸어가지 못할 정도로 다 아느냐. 예를 들어서 게시물 하나가 500만이 넘게 터지는 거예요. 그래서 저장만 해도 21,000개고 공유가 12,000개고 좋아요도 30,000개. 쉽지 않잖아요. 이렇게 되는 거예요. 그러니까 웬만한 사람이 다 갖다 봐야 돼요. 어떤 게 터졌을까요? 엄마, 부자가 되기 위해 가장 중요한 게 뭐야? 월급이나 사업소득만으로는 부자가 되기가 쉽지 않아. 요즘같이 금리가 높은 시대에서는 저축하거나 전세금에 돈을 모으면 내 돈이 점점 녹아내려. 나는 수십 년 동안 사업을 했지만 사업소득으로 부자가 된 게 아니야. 자산에 투자함으로써 부자가 될 수 있었어. 그래서 자본주의 사회에서는 경제를 공부하고 이해하는 게 굉장히 중요해. 왜? 실행을 한 발짝을 못 나가는 거야. 바로 이렇게 두려워서 다칠까봐, 떨어질까봐. 근데 저는 땡볕 한마디 알고 그 무슨 울면서 다니는 거야. 울면서. 얼마나 두려웠겠냐. 구글 맵이 없던 시절에 지도를 보고 다녔잖아요. 지도나 제대로 볼 수 있어? 그런 시절에도 다녔다는 얘기예요. 그러니까
여기 계신 분들은 아닐 거라고 생각하는데 굉장히 많은 사람들이 사실은 이 결정을 못하고 있다는 거죠. 그래서 인생은 저지르는 자의 것이다라는 게 저는 생각합니다.